아이스크림 드디어 초콜릿 너무 맛있어요 너무 맛있어요 너무 맛있어요 너무 맛있어요 소스는 달콤하고 부드러워요 소스가 더지않고 맛있어요 나는 매운 소스에 찍어먹고 있어요 소스는 너무 잘 어울려요 소스의 저하의 쫄깃함을 찍어먹는다 소스는 잘 어울린다 잘 어울린다 맛은 달달한 맛이에요 안 dessas 맛이에요 와우 매콤달콤달콤 너무 맛있어 너무 맛있어요 진짜 맛있을땐 면이 너무 맛있어 면이 너무 맛있어 매콤달콤해요 바삭한 맛 너무 맛있어 마시멜로우 양념장 너무 맛있어요 초콜릿 치즈가 너무 좋아요 제주도에 이런거는 달콤해요 음, 매콤해요 아주 탱글한데요 매콤하고 달콤해요 바삭바삭 잘 어울려요 치즈볼 매콤달콤달콤 토마토 너무 맛있어요 너무 맛있어요 잘 어울려요 치즈가 정말 맛있어요 치즈가 더 맛있어요 치즈가 더 맛있을 것 같아요 치즈가 더 잘 어울려요 치즈가 더 맛있어용 치즈가 더 맛있어용 너무 맛있어요 맛있다 너무 맛있어요 계란은 닭다리에요 닭다리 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 매콤달콤달콤 단무지 오징어 시청해주셔서 감사합니다. 다음 영상에서 만나요.